ต้านพระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ ต้านประธานวิทยุคลื่นสีขาวของหมู่เฮาตังหลายตี้นับถืออย่างยิ่ง ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง เจ้าคณะตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้มาพบปะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย เสียงก๋อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว มาแล้วศรัทธาญาติโยม เสียงตี้รายก๋านตี้ศรัทธาญาติโยมได้ฮับฟังไปนั้น เป๋นรายก๋านของสามเณรเอารักษ์ วัดสันเหมืองได้จบไป ศรัทธาญาติโยม ต๋อนเจ๊านี่ก็จะมีสามรส สามรสสามชาติ ศรัทธาญาติโยมตังหลาย จบไปเป๋นรายก๋านของสามเณรเอารักษ์ตั้งแต่ตี 3 มาแล้ว ศรัทธาญาติโยม ตี้ประคับประคองรายก๋านของเจ๊าวันติ๊ด ได้ฮับภาระจากต้านพระครูอภิวัฒนวิกรมนั้น ได้มาพบปะศรัทธาญาติโยม อาตมาภาพพระครูวรธรรมนาถจะอยู่กับศรัทธาญาติโยมตั้งแต่เวลาตี 4 เกิ่งเถิง 6 โมง ศรัทธาญาติโยม 6 โมงเถิง 7 โมงก็เป๋นต้านอาจ๋ารย์วรรณชัย วัดพุทธศรีคีรี ศรัทธาญาติโยมตังหลาย มาแล้วศรัทธาญาติโยม วันนี้อาตมาภาพก็ตรงกับวันตี้ 1 มิถุนายน พ.ศ. 2568 ตรงกับเดือน 9 ขึ้น 6 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยม วันนี้วันตี้ 1 มิถุนา พ.ศ. 2568 เดือน 9 ขึ้น 6 ค่ำ และก็เป๋นวันอาทิตย์ เจ๊าของวันอาทิตย์ ศรัทธาญาติโยม ก่อนอื่นนั้นอาตมาภาพจะเจิญอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังของอาตมาภาพ ตี้ลุกมาเมื่อเจ๊าก็มีโยมแจ่มจันทร์ โยมแจ่มจันทร์ บ้านส้มป่อย โยมนิมิตขัดตุน โยมบุญเรืองไชยเงิน โยมแม่ตี้อยู่ลำปาง โอ้ นักนะ โยมพิสมัยศรีเทพธำรง จังหวัดลำปาง ตี้อยู่ลำปางฟัง ก็อนุโมทนาสาธุตวยเนาะ ศรัทธาญาติโยม อาตมาภาพ โอ้ โยมเจ๊อ้อย เจ๊อ้อย ส้มตำยำทะเล อันนี้แม่ก๊าเป๋น สท. ศรัทธาญาติโยม โยมแม่นงรัก พิทองจา โยมแจ่มจันทร์ ศรีล้อม โอ้ ลืมนามสกุลเปิ้นได้ ศรัทธาญาติโยม โยมสมพร รัตนาง โยมเจ๊มวย กัดแม่แก๊ดน้อย โอ้ โยมแม่ แม่พิน แม่ริม โยมแม่พัด โอ้ แม่พัด เมืองฝางเนาะ โยมแม่ศรีทร เปรมจิต โยมแม่เสาวรักษ์ พิวงศ์ ตื่น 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 ตื่นได้แล้วเน่อ ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อย ศรัทธาญาติโยม ตื่นเจ๊านี่นะ ได้เป๋นมหาเศรษฐีเน่อ ตื่นขวายได้ปาหื้อลูกได้เป๋นขี้ข้าปื้นนะ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยม เจิญอี่ป้ออี่แม่นั้น ไปไหว้พระพุทธเจ้าเสียก่อน ไปไหว้พระธรรมเจ้าเสียก่อน ไปไหว้พระสังฆเจ้าเสียก่อน แล้วเฮาจะได้มาอู้ธรรมะ วันนี้ศรัทธาญาติโยม ต้านเจ้าภาพก๋านเตสน์วันนี้ โอ้ หกคน ศรัทธาญาติโยม ก็หมายมีนางสาวกัญญารัตน์ กันตุ่น ศรีเตี้ย แม่จันทา นันทิสิงห์ บ้านศรีเจริญ แม่ดี โปปันติ โยปันเตี้ยว ต้าจ๊าง ป้อทา วรรณศรี บ้านหนองร่อง แม่ปานี ไฝตันทา ศิราพร แม่จันทา สิริ ลำปาง ศรีเตี้ย ได้เป๋นเจ้าภาพ โดยก๋านนำของแม่เพ็ญ ขาวเตี้ย ไปบอกบุญศรัทธาญาติโยม อันนี้อนุโมทนาสาธุเน่อ ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อยเน่อ ท่าน สท. ก็ขอหื้อเจริญในหน้าตี้ก๋านงานต่อไป ตื่นเจ๊าเนาะ ตุ๊ลุงก็ตื่นเจ๊า โอ้ วันติ๊ดก็ทำหน้าตี้ใผหน้าตี้มัน เอา โยมแจ่มจันทร์ก็มาแหมแล้ว เอา ตั้งอกตั้งใจ๋กราบพระ เปื้อเป๋นมงคลตี้หลับตี้นอน เปิดในร้าน ก็เตวดาก็มาฮักษา นำลูกค้าเข้าร้าน ศรัทธาญาติโยม เปิดในรถก็เป๋นมงคลกับตั๋วกับต๋นเฮา เฮาจะได้มีสติควบคุมกู้สิ่งกู้อย่าง ไปกาดก็ดี ไปไหนก็ดี เปิดบนไว้บนหอบนเฮือน ก็จะเป๋นตี้เตวบุตรเตวดาฮักษาเน่อ เอา กราบพระ กราบหนึ่ง กราบสอง กราบสาม แม่เสารักษ์ พิวงศ์มาแล้ว อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สุวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง นัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต กะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัด แวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลาปารมี บังออกดาบ เมตตาปารมี ผับแป๊ตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้ และปืนไฟ อธิษฐานะปารมี ผับปับปับไปจุแห่ง แข่งแข่งแรงแรง ปราบหมู่มารผีสางไปเผบ นางธรณีอัศจรรย์ เสือเหมือนพันอยู่กว้าง น้ำนาตี้กว้างต่อกว้างแตกตี้ฟอง นาน้องนานอกเป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตรสัตตัน พระพุทธังเลยจุ่งมาไปโผด จุ่งมาอนุญาตโผดโผด ผู้ข้าเต๊อะดีดี แม่นางธรณีออกมารีดมวยผม อยู่ข้างธาตุจังไรขาดขะงา สับพ้นดินพ้นน้ำนาตี้ลงพระภาย ขอฮับตับเต้าพญามารเอาอาปุนกัว กราบยกมือตุนหัวใส่เกล้า ผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมปันอันมาก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัว ก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมา เหมือนดังฝนแสนอา ก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธา อินตา ธัมมา อินตา สังฆา อินตา สะแม่ธรณี ผู้อยู่เดือดน้ำอยู่ก้ำแผ่นดิน กันว่าผู้ข้านี้ละนึกกึ๊ดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง รายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง จุผู้จุคน และเจ้าของสถานี กู้สถานีในวันนี้ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 โอมติสสะมังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กูเตียนนี้ ปราบเมืองผี มาจูดดาว บ่ฮู้เก้นจิตเป่า ปราบกิ๋นมาร้อยเอ็ด ภาษากูก็ปราบได้ ใต้ตื้นฟ้าเดือดหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวปี๋ต๋ายไป ลิ้นกูก็เป๋นดาบเตียนกา ปราบใต้ฟ้ากูเตี้ยงบ่กั๋วสาง โอมสหปัตโตมังสวาหาย โอมเปชจรำแผ่นดินดำ ไหววาวาดสายต๋าผีกาดกลับหนี ละคนดีตู่ไว้ตี้นี่ อย่าได้ เอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ ผีเยน อย่าได้มากายผียากไร้ จุ่งหนีปันตังกุมปันยากไร้ อันต้องเตียวพ่าย หื้อหนีไปสวะหาย สาธุ ดูกรา อันว่าภัยตังหลายหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟไหม้ก็ดี ภัยอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตรายตังหลาย มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้า ก็จักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลาย อันหมายมีเจ้าของสถานีวิทยุกู้สถานี และต้านผู้ฟังรายก๋านของพระครูวรธรรมนาถ จุผู้จุคน ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้า จุคนคน หื้อได้อยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตรายตังหลาย อย่าได้มากาย ตั้งต่อนี้เป๋นต้นไป ขอหื้อเจ้าของสถานีวิทยุกู้สถานี ขอหื้อผู้ฟังรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง จุผู้จุคน ผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้าตังหลาย หื้อมีอายุมั่นขวัญยืน มีโจคมั่งมีตุ้นเต้ากั๋นกู้คู่กู้คน เตี้ยงแต่ดีหลี จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ จะ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ต่อไปแผ่เมตต๋าหื้อกับตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากเวรภัย อะหัง เอาใหม่ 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 ลืมไปแล้ว อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะหัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความเบียดซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความกายและทุกข์ใจเลย สุขี อัตตานัง ปะริหะรันตุ จงมีแต่ความสุขและความเจริญยิ่งๆ ขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ ข้าพเจ้าขออโหสิกรรม กรรมใดที่ทำแก่ผู้ใดในชาติใดๆ ก็ตาม ขอให้เจ้ากรรมและนายเวรจงอโหสิกรรม ให้แก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อข้าพเจ้าไปเลย แม้แต่กรรมที่ใครๆ ทำแก่ข้าพเจ้าก็ตาม ข้าพเจ้าขออโหสิกรรมให้ทั้งสิ้น ยกถวายพระพุทธเจ้าเป็นอภัยทาน เพื่อไม่มีเวรกรรมต่อไป โดยอานิสงส์แห่งอภัยทานนี้ ขอให้ข้าพเจ้า ครอบครัว บุตรหลาน ตลอดวงศาคณาญาติ และผู้การกูลของข้าพเจ้า จงมีความสุข จงมีความเจริญ ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม อาตมาภาพได้นำอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟังของอาตมาภาพ ได้อู้ได้จ๋า ได้นำอี่ป้ออี่แม่เพื่อเป๋นมงคลตี้หลับตี้นอน ตี้อยู่ตี้กิ๋น ศรัทธาญาติโยม โอ้ กิ๋นเวลาไปเกือบ 20 นาที ตะกี้ก็ผิดไปกำ ศรัทธาญาติโยม เพราะต๋าก็ผ่อเวลา ศรัทธาญาติโยมเนาะ ก็อย่างอันนะ สามเณรอาวลักษณ์ว่าตะกี้เนี่ยกะ เฮาบ่เก่งคอมพิวเตอร์ ต๋าก็ผ่อนาฬิกาเหลียวไปผ่อเกือบไป ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา อาตมาภาพตี 5 ไปก็จะเตสน์ธรรมตี้เจ้าภาพตะกี้นะ ศรัทธาญาติโยม ธรรมเจ้าภาพตะกี้ หั้น เอาธรรมไปไว้นะ หั้น ครัวมันนัก ศรัทธาญาติโยม เปียตุเล่มนั้นเป๋นเล่มนั้น ศรัทธาญาติโยม เดี๋ยวก็เซาะหาเนาะ ศรัทธาญาติโยมเนาะ โอ้ ธรรม มันธรรมก้อม อย่าศรัทธามาซ่าน เอ้า ศรัทธาญาติโยมเนาะ มาวันนี้ศรัทธาญาติโยมก็ฟังธรรมะเสียก่อน สำหรับปี้น้องคณะศรัทธาตะกี้ก็โทรเข้าตี้ 0828857225 ตะกี้ สุมาอาตมาภาพปัดขว้างเน่อ สำหรับในก๋านโทรของอาตมาภาพ อาตมาภาพเวลามันบ่นัก ศรัทธาญาติโยม ก็ขออี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตี้ฟังอาตมาภาพในขณะนี้เน่อ จะไปโทรอู้กั๋นเมิน โทรมาจากตี้ไหน อี่ป้อละ แม่อุ๊ยฟังอยู่บ้านนั้นบ้านนี้ ถ้ามีปัญหาก็ถามเหีย เฮาบ่ต้องเอาเรื่องอื่นเรื่องราวมาอู้จ๋ากั๋นยาวเนาะ ศรัทธาญาติโยม อินดูต้านผู้ฟังตังหลาย เพราะเวลาอาตมาบ่นัก ปุ้นไปถามต้านสามเณรอาวลักษณ์ปุ้นเน่อ เวลาเปิ้นนักตั้งแต่เจ๊ามา ดูตั้งถามเน่อ อาตมาภาพพยายามจะหื้อสาระธรรมะกับศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังของอาตมา บ่โทรเตื้อนะ เปิ้นหื้อโทรเตื้อ บ่เอาเตื้อครับ เบอร์นี้บ่เอาเตื้อเน่อ เบอร์นี้บ่โทรเตื้อเน่อ เบอร์ตี้ 5621 บ่โทรเตื้อ บ่โทรเตื้อ บ่โทรเตื้อเน่อ วิทยุเน่อ เพราะอาตมาภาพยังบ่ได้อู้สาระเตื้อ จะโทรรายก๋านสุดท้ายก่อน ศรัทธาญาติโยม เฮาจะอู้กั๋นรายก๋านสุดท้ายก่อน บางคนก็คือโทรกับต้านพระครู แต่วันนั้นอาตมาภาพหลังออกรายก๋านละ แม่เสาลักษณ์พิวงศ์ โอ้ ต้านพระครูหื้อสาระนักๆ กะ ว่าเปิดธรรมะนัก แม่เสาลักษณ์ปุ้นอยู่สมุทรปราการปุ้นนะ เปิ้นโทรมาเนาะ เอ้า เอาต๋ามแม่เสาลักษณ์ว่า แหมวัน มีโยมอย่างคนโทรมา ต้านเตสน์ธรรมเมินๆ กะ เวลามันน้อย ก็เปิ้นหื้อชั่วโมงตี้อี้ เอ้า เปิ้นหื้อตี้อี้ อาตมาก็เตสน์ตี้อี้ตะกาเนาะ เอ้อ แป๋ว่าอาตมาฮับผิด ถ้าอาตมาภาพว่าโทร โทรเต๋มตี้เน่อ แต่ว่าโทรเต๋มตี้ เอาละ ศรัทธาญาติโยม อู้กั๋นไปยาวก็สาวไปยืด ศรัทธาญาติโยมเนาะ ก็วันนี้ก็เอาสาระ คนเฮาเกิดมาแล้ว ศรัทธาญาติโยม อี่ป้ออี่แม่ เฮามีโอกาส เฮามีหน้าบุญและศรัทธาญาติโยม เฮาได้ฮู้ได้หันทุกวันเนี่ย เฮาอยู่เถิงตั้งแต่มกราเถิงปัจจุบันเนี่ย ศรัทธาญาติโยม บ่เจ็บบ่ไข้บ่ป่วยนั้น อี่ป้ออี่แม่ของต้านผู้ฟังของอาตมาภาพนั้น ก็บ่หนีเสียเรื่องตานศีลภาวนา ญาติโยม ปัญญานั้นมันมาคู่กับคุณธรรมตี้มาคู่กั๋น ศรัทธาญาติโยม เพราะฉะนั้นวันนี้ศรัทธาญาติโยม ถ้าเฮาหื้อเป๋นคนป๊นตุ๊กข์ป๊นยากนั้น เฮาก็ปากั๋นตั้งหน้าตั้งต๋า นั้นก็คือยึดถือเอาตานศีลภาวนาน่ะ เป๋นตี้จั้งตี้เปิ้งนะ ศรัทธาญาติโยม เอาเป๋นตี้จั้งตี้เปิ้งเฮา เพราะว่า ว่าอย่างปัญญานะมาคู่กับนะ ทูบกับอย่างมาคู่กับคุณธรรม ตี้มาคู่กับความกรุณาก็คือความสงสาร อยากหื้อคนอื่นนั้นป๊นตุ๊กข์ อย่างอาตมาภาพมีความกรุณาปราณีกับอี่ป้ออี่แม่ ต้านผู้ฟังของอาตมาภาพในก๋านรายก๋านต๋อนเจ๊านี่ ก็มีความกรุณาอยากหื้ออี่ป้ออี่แม่นะป๊นตุ๊กข์กั๋นกู้กู้คน ตุ๊กข์ของคนเฮานะศรัทธาญาติโยม มีร้อยอันปันอย่างศรัทธาญาติโยม บางคนก็ตุ๊กข์ก็เพราะว่าตุ๊กข์ใจ๋กับผัว บางคนก็ตุ๊กข์ใจ๋กับลูกกับหลาน บางคนก็ตุ๊กข์ใจ๋กับตั๋วเก่า เงินก็มี มีกู้อย่างศรัทธาญาติโยม ลูกก็ดี แต่ตุ๊กข์ใจ๋ตั๋วเก่า เพราะหยัง เพราะบ่สบายศรัทธาญาติโยม เพราะบ่สบาย อย่างอาตมาภาพนี่เป๋นต้นศรัทธาญาติโยม ศรัทธาเปิ้นก็ดูแลดี แต่ก็ไปไหนยาก เริ่มไปไหนยาก 63 ปี๋นะศรัทธาญาติโยม แข้งถ้าเท้าเฮาถ้าเตียวนักๆ ก็ฮู้สึกว่ามันปวดเนี่ย ฮู้สึกว่ามันเจ็บเนี่ย อาตมาภาพก็ต้องฮักษากายสังขารไว้ เปื้อหื้ออยู่กับอี่ป้ออี่แม่ไปเมินๆ เนี่ยศรัทธาญาติโยม เปิ้นว่าปัญญาและความกรุณาเป๋นคู่คุณธรรม เป๋นของพระมหาบุรุษของพระองค์สมเด็จพระสัมพุทธเจ้าเฮานานมาแล้ว ในนี้เปิ้นว่าอดีตกาลนั้นแล้วยังมีพญาพรหมทัต ขึ้นปกครองราชสมบัติในเมืองปาราณสี เมื่อสมัยนั้น พระโพธิสัตว์เจ้าเฮาเกิดเป๋นพญากวาง ศรัทธาญาติโยม เกิดเป๋นพญากวางจื้อว่านิโครธ เป๋นหัวหน้ากวางอยู่ มีจ๋ำนวน 500 ตั๋ว พระโพธิสัตว์เจ้าเฮาเนี่ย มีได้เป๋นหัวหน้ากวาง 500 ตั๋ว แล้วก็มีกวางแหมฝูงนึ่ง ศรัทธาญาติโยม เป๋นพญากวางทอง จื้อว่าสะขะ เป๋นหัวหน้า อยู่ในป่าเดียวกั๋น พระโพธิสัตว์เจ้าเฮานั้นได้เกิดมาเป๋นพญากวางธรรม จื้อว่านิโครธ เป๋นหัวหน้ากวางจ๋ำนวน 500 ตั๋ว แล้วอีกส่วนนึ่ง อีกท้ายป่านั้นก็มีกวางอีกฝูงนึ่ง จื้อว่าพญากวางทอง จื้อว่าสะขะเป๋นหัวหน้า อยู่ในนั้น ในเมืองนั้นก็มีพญาเจ้าเมือง จื้อว่าพญาเจ้าเมืองพาราณสีเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ คืนวันนี้ก็อยากกิ๋นเนื้อกวาง ก็ปาหมู่ทหารน่ะไปไล่ ไปไล่ต้อนกวางก็ดี ไปไล่ยับกวางก็มี ก็ปากั๋น ปากั๋นราษฎรในเมืองนั้น เมื่อกลางวันก็ปากั๋นไปเก๋ณฑ์จาวบ้านไปต้อนกวาง มาไว้ในสวนอุทยานหมด ศรัทธาญาติโยม ตั้งแต่กวางนิโครธ กวางสะขะ กวางพญากวางทองสะขะนะ มาหมด ตึงสองฝูงมาไว้ในนี้หมด พญาเจ้าเมืองก็จะใจ๊หื้อทหารน่ะมายับเอากวางหมู่เหล่านี้นะ ไปแก๋งเป๋นอาหารเป๋นวันเป๋นวัน วันใดใค่อยาก พญากวางนิโครธ พญากวางสะขะนั้นก็ตกลงปลงใจ๋กั๋นว่า เฮาจะต้องส่งลูกน้องเอาไป แต่ละคนเปลี่ยนเวรกั๋น ศรัทธาญาติโยม เหมือนกับหมู่เฮาตังหลายเปลี่ยนเวรกั๋น ทำความสะอาด หั้นความสะอาดเมื่อเฮาเป๋นนักเรียนเนาะ อย่างเดียวกั๋น อยู่มาวันนึ่ง ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ก็มีกวางกวางตั๋วนึ่ง ศรัทธาญาติโยม ซึ่งเป๋นกวางอยู่ในฝูงของสะขะหั้นกั๋น อยู่ในฝูงกวางทองนั่นน่ะ ซึ่งเป๋นลูกน้องของกวางพญากวางทอง จื้อว่าสะขะหั้น ก็ได้เถิงเวลาตี้จะต้องไปเอาหื้อเป๋นอาหารของพญาเจ้าเมือง อี่ป้ออี่แม่ ศรัทธาญาติโยม พญากวางตั๋วนี้ ถ้าว่าต๋ายคนเดียวก็บ่เป๋นอะหยัง แต่เป๋นพญากวางตี้เป๋นแม่พญากวางมารต๊องลูก ศรัทธาญาติโยม ก็เลยไปขอพญากวางทอง จื้อว่าสะขะว่า โอ้ ต้านหัวหน้า เฮาขอผลัดเอาคนอื่นไปแตนบ่ เพราะเฮาเนี่ยถ้าต๋ายก็บ่ใจ้ต๋ายคนเดียว ต๋ายสองคนก่อนเนี่ย พญาสะขะนะ ศรัทธาญาติ พญากวางทองนั้นก็บ่ฟังอี่ป้ออี่แม่ ก็เลยบ่ฮู้ว่าจะแบกหน้าไปใผ เลยตัดสินใจ๋แบกหน้าไปหากวางนิโครธ ศรัทธาญาติโยม กวางตี้ฝูงพญากวางจื้อว่านิโครธตี้มีหนลูกน้อง 500 ตั๋ว ซึ่งพญากวางจื้อว่านิโครธเนี่ย ครั้นนั้นได้เกิด จาตินึ่งได้เกิดเป๋นพญา เป๋นพระโพธิสัตว์ เฮาได้เกิดเป๋นพญากวางนิโครธเนี่ย ศรัทธา ก็มีความ มีความเมตตากรุณามุทิตา เนี่ย ศรัทธาญาติโยม กึ๊ด โอ้ อย่างอี้กา แต่พญาเจ้าเมืองเนี่ย พาราณสีบอกว่า ใผห้ามฆ่าหัวหน้ากว่างตื้อพญานิโคธ กับพญากว่างทองนี้เด็ดขาด สั่งลูกน้องไว้ อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยมตังหลาย เถิงวันนั้น พญากว่างนิโคธเข้าไป โอ้ นายครัว หัวหน้าครัวหัน ก็เลยบ่ฆ่า ก็เลยนำเรื่องนี้ไปนำอู้จ๋าหื้อกับพญาเจ้าเมืองปาราณสี พญาเจ้าเมืองปาราณสีฮับทราบว่า โอ้ พญากว่างนิโคธเนี่ย เป๋นพญากว่างตี้มีเมตตากรุณามุทิตาขนาด และก็มีตานศีลภาวนา มีเมตตากับสัตว์ตังหลาย สามารถสละความจีวิตหื้อกับสัตว์อื่นได้ พญาปาราณสีนะ ศรัทธาญาติโยม ตั้งวันนั้นก็เลยบอกหื้อทหารป่อยหมู่พญากว่างตี้เหลือในจีวิตหื้อเป๋นอิสระเถิงปัจจุบันเนี่ย ศรัทธาญาติโยม เนี่ย ป่อยหื้อไปอยู่แต่ในแพะในป่า อันเนี้ยด้วยบุญกุศลตี้คุณงามความดีได้ทำไว้ แม่กว่างได้ทำไว้ เนี่ย อาตมาภาพว่า คุณงามความดีเนี่ย ตกน้ำบ่ไหล ตกไฟตึงบ่ไหม้ ศรัทธาญาติโยมตังหลาย จีวิตของคนเฮาเนี่ย อี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังตังหลาย จีวิตของคนเฮาตี้เฮาได้เกิดขึ้นมาเนี่ย ก็ประกอบด้วยก๋ายและจิตใจ๋ อาหารตางก๋ายเตี้ยงนั้นก็เฮาจะต้องเอาเข้าตางปาก แต่อาหารตางใจ๋นั้นเฮาก็ต้องเอาธรรมะ อย่างบรรดาศรัทธาญาติโยมตี้โทรมาหาอาตมาภาพนะ โอ้ ต้านพระครู วันใดบ่ได้ฟังพระคุณเจ้านะ วันใดสถานีดับไปนะ อี่ป้ออี่แม่นะ กิ๋นบ่เล่านอนบ่หลับ เพราะอะหยัง เฮาได้ฮับอาหารจากธรรมะตางใจ๋ตี้ครูบาอาจ๋ารย์หื้อ ก็คือนั้นบรรดาศรัทธาญาติโยม เพราะฉะนั้น อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย เมื่อเฮามีบุญ เฮาได้หลับต๋าอ้าปากได้ เฮาก็ต้องตั้งหน้าตานศีลภาวนาเนี่ยเป๋นหลัก ศรัทธาญาติโยม เฮามีกิ๋นมีตานมี เพราะว่าเป๋นบุญจาติปางก่อนเฮา อาตมาภาพเจื้อเรื่องนี้นะ ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพ ญาติโยมตังหลาย เฮาเกิดมาแล้ว เฮาต้องมีธรรมะในจิตในใจ๋เฮา ตี้เฮาเยียะก๋านสำเร็จ สมความประสงค์ ตี้เฮาอยู่ได้เยียะก๋านความสำเร็จนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสว่า ธรรมะตี้จ้วยหื้อเฮาสำเร็จนั้นก็คืออิทธิบาทสี่ประก๋าน ได้แก่อะหยัง ศรัทธาญาติโยม นึ่ง ฉันทะ คือความพอใจ๋รักใคร่ สอง วิริยะ คือความเพียร สาม จิตตะ คือเอาใจ๋ฝักใฝ่ บ่วางธุระ สี่ วิมังสา หมั่นตริตรองพิจารณาหาเหตุและหาผล เนี่ย ศรัทธาญาติโยม ตี้อี่ป้ออี่แม่ ลูกหลานอี่ป้ออี่แม่นั้นนะ ตี้สำเร็จในหน้าตี้ก๋านงาน ก็คือเฮามีธรรมะ หื้อเฮาจิตใจ๋เฮาน่ะ หื้อเฮานั้นได้สมความประสงค์ ได้แก่ว่าฉันทะ คือความพอใจ๋รักใคร่ อย่างบรรดาอี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ตื่นมาเมื่อเจ๊าน่ะ โอ้ เฮามีฉันทะ คือความพอใจ๋รักใคร่ นี่จะฟังธรรมะตางสถานีวิทยุเนี่ย ครูบาอาจ๋ารย์เปิ้นก็ตั้งใจ๋เอาธรรมะหื้อกับอี่ป้ออี่แม่ สอง เฮามีวิริยะ คือความเพียร เพียรกำเตื้อน้อยเตื้อน้อย เฮาจะเยียะอะหยังก็ต๋าม ศรัทธาญาติโยม เฮาจะไปตั้งใจ๋โลยเวย ศรัทธาญาติโยม เฮาจะตั้งใจ๋เยียะอะหยัง เฮาจะหื้อมันแล้วเวย หื้อเหมือนกับคนอื่น เพราะว่าคนอื่นตี้เปิ้นสำเร็จเวย เพราะเปิ้นมีต้นทุนสูงกว่าเฮา อาตมาภาพนี่ก็ก้อยเยียะไปกำน้อยกำน้อย ใจ๊วิริยะคือความเพียรเนี่ย ศรัทธาญาติโยม อย่างอาตมาภาพอยู่วัดหนองเหียง ได้รับความเมตต๋าจากต้านพระครูอภิวัฒนวิกรมเนี่ย ศรัทธาญาติโยม เปื้ออาตมาภาพได้มาออกวิทยุ ได้อู้จ๋ากับอี่ป้ออี่แม่ ได้อี่ป้ออี่แม่ก็มาเติมมาแท่ง วัดหนองเหียงก็เจริญรุ่งเรืองเถิงปัจจุบัน เพราะอากาศนี่แหละ ศรัทธาญาติโยม แต่อาตมาภาพก็บ่ลืมเจ้าของสถานีวิทยุกู้สถานี ตี้เปิ้นมีพระคุณกับตนตั๋วอาตมา พุทธเจ้าว่าใผตี้มีความกตัญญูกตเวที ฮู้คุณครูบาอาจ๋ารย์ แม้นว่าผู้นั้นจะมีอายุน้อยก็ต๋าม แต่เปิ้นมีวุฒิสูงกว่าเฮา เฮาก็ต้องเอามายกอยู่ในกระหม่อมจ่อมหัวเฮา ตี้อาตมาภาพบ่ลืมก็ครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้อยู่ในคลื่นสีขาว ศรัทธาญาติโยม ตลอดเถิงเจ้าของสถานี และอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพทุกท่านทุกคน เฮามีวิริยะคือความเพียร จิตตะคือเอาใจ๋ฝักใฝ่บ่วางธุระ อย่างต้านพระครูอธิวัฒนวิกรมว่า หื้อจัดรายก๋านวันอาทิตย์เน่อ ก็แม้นว่าอาตมาภาพจะตื่นสายก็ต๋าม ตื่นควายก็ต๋าม อาตมาภาพจะทั่งใน อย่างวันนี้ศรัทธาญาติโยม กาแฟน้ำอุ่นบ่ได้ฉันเลยนะ ตื่นปอจะสามเณรเอาละ ปอจะเปิดสายละ ศรัทธาญาติโยม โอ้ ถ้าเฮาบ่มีจิตตะ เอาใจ๋ฝักใฝ่ บ่วางในธุระ ฟั่งอาบน้ำ รีบอาบน้ำ อายุสังขารเฮาก็ต้องหนีเนาะ ศรัทธาญาติโยม เพราะจิตตะคือบ่เอาใจ๋ฝักใฝ่ บ่วางธุระ คือเฮาฮับธุระตี้จากต้านพระครูอภิวัฒนวิกรมหื้อเฮามาแล้ว อาตมาภาพพยายามจะทำหื้อได้ จ๋นกว่าลมหายใจ๋จะบ่มี เอ้า ศรัทธาญาติโยมเนาะ วิมังสา หมั่นตริตรองพิจารณาหาเหตุหาผล ศรัทธาญาติโยม หมั่นหาเหตุหาผล โอ้ เอ เฮาจัดรายก๋านไปแล้ว โอ้ เฮาก็หมั่นตริตรองหาเหตุหาผล โอ้ เปิ้นยังมานี่ อย่างอาตมาเนี่ยหมั่นเหตุ พยายามจะหื้อธรรมะ พยายามจะไปเยี่ยมญาติโยมตี้โทรมาหาอาตมาภาพ มีก๋านมีงาน วันก่อนนั้นก็ไปแม่แก๊ดน้อย โอ้ ศรัทธา แต่ว่าวันซืนวันศุกร์ก็ไปแม่ริมแน่ วันนี้ก็ว่าจะไปปุ้น ศรัทธาญาติโยม อำเภอแม่วาง ศรัทธาญาติโยม ก็จะไปหื้ออี่ป้ออี่แม่ตี้เปิ้นเมตต๋ามา อาตมาภาพพยายามจะไป อาจจะไปค่ำหน่อย ศรัทธาญาติโยมเนาะ เพราะฉะนั้นศรัทธาญาติโยม ธรรมะยามเจ๊าในต๋อนเจ๊านี้ตี้จะนำความสำเร็จหื้ออี่ป้ออี่แม่สมความประสงค์นั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสว่า อิทธิบาทสี่ นึ่ง ฉันทะ คือความพอใจ๋รักใคร่ สอง วิริยะ คือความเพียร สาม จิตตะ คือเอาใจ๋ฝักใฝ่บ่วางธุระ สี่ วิมังสา หมั่นตริตรองพิจารณาหาเหตุหาผล ตี 5 5 นาทีแล้วเน่อ ศรัทธาญาติโยม อาตมาภาพจะเอานิทานสั้นมาเล่าหื้อศรัทธาฟังสักเรื่องนึ่ง แล้วก็จะเตสน์ธรรมแล้วนะ ศรัทธาญาติโยม จะเตสน์ธรรมแล้วนะ เอานิทานสั้นมาหื้อศรัทธาญาติโยมเน่อ แล้วก็จะเตสน์ธรรมละ ศรัทธาญาติโยม แล้วก็ต๋าก็ผ่อหาธรรมก่อน ตะกี้ก็ว่านี่หั้นเน่อ ปะละ ศรัทธาญาติโยม วันนี้เอาไจยะตังเจ็ด เตสน์ก๋านในสะเดาะเคราะห์อุบาทว์ ทุกข์โศกโรคภัย สืบจะต๋าคน สืบจะต๋าบ้าน สืบจะต๋าเมือง สืบจะต๋าวัด ตี้อยู่ตี้กิ๋น ขึ้นบ้านใหม่ เปิดร้านใหม่หั้น เป๋นสิริมงคลรุ่งเรืองเนี่ย ธรรมเรื่องนี้นะ ยาวพอสมควร นิทานตี้อาตมาภาพจะมาเล่าต่อท้ายนี่ แล้วจะเตสน์ธรรมทันที เรื่องสุนัขและกระดิ่งทอง เอ้ย กระดิ่งผูกคอ ศรัทธาญาติโยม สุนัขกระดิ่งผูกคอ ณ หมู่บ้านแห่งนึ่ง มีสุนัขตั๋วนึ่ง ศรัทธาญาติโยม มันชอบไล่ขบคนอื่นตี้เดินผ่านหน้าบ้านเสมอๆ แต่เจ้านายของมันเองก็ฮู้สึกกังวลใจ๋กับปัญหาตี้เกิดขึ้นกับสุนัขนี่เป๋นประจ๋ำ ทำหื้อเจ้าของเนี่ยบ่ได้หลับบ่ได้นอน ไปไหนก็ต้องมาเป๋นปัญหากับเจ้าสุนัขนี้ จะนำไปฆ่าก็กั๋วเป๋นบาป ศรัทธาญาติโยม เจ้าของสุนัขเขาตึงกึ๊ดหาวิธี ตี้อาตมาภาพหาหมั่นตริตรองอะ เขาจึงกึ๊ดหาวิธีนึ่งขึ้นมาได้ เปื้อบ่หื้อเจ้าสุนัขเนี่ยไปกัดผู้คนตี้ผ่านไปผ่านมาอีกได้ เจ้านายมันก็ตึงไปเซาะซื้อกระดิ่งทองมาผูกไว้ตี้คอเจ้าสุนัขนั้น เวลาตี้มันจะเตียวไปตางเหนือไปตางใต้ ผู้คนก็จะได้ยินเสียงกระดิ่งนั้น เจ้าสุนัขตั๋วนี้ต้านตังหลาย ก็ภาคภูมิใจ๋ว่า โอ้ เจ้านายเอากระดิ่งหื้อมันมา มันจึงเที่ยวเดินอวดกระดิ่งไปมา ติ๊งตัง ติ๊งตัง ไปมา ไปมา เจ้าของมันภาคภูมิใจ๋ว่า มันภูมิใจ๋ว่ามันได้กระดิ่งนี้นัก สุนัขก็เอ่ยถามเจ้าสุนัขตังหลายว่า ทำไมเจ้าเนี่ยจึงภูมิใจ๋เรื่องนี้ เพราะเป๋นสิ่งตี้เจ้านายข้ามอบหื้อนะ สุนัขนั้นก็ถาม สุนัขนั้นตอบตี้ได้กระดิ่ง เจ้าสุนัขแก่ก็มองอย่างยิ้มๆ แล้วก็ตอบว่า เจ้าคงบ่ฮู้หรอกว่ากระดิ่งของเขานั้น เอาไว้เตือนภัยแก่คนอื่นต่างหาก ศรัทธาญาติโยม นิทานเรื่องนี้เปิ้นสอนจิตสอนใจ๋เฮาว่า คนโง่มักเห็นข้อบกพร่องของตั๋วเอง เนี่ย คนโง่มักมาเห็นข้อบกพร่องของตั๋วเก่า ว่าเฮาเป๋นคนโง่เนี่ย ศรัทธาญาติโยม เฮาบ่ได้ฟังมาก่อน เฮามักจะเป๋นข้อบกพร่องของตั๋วเก่า อันเนี้ยศรัทธาญาติโยมก็ได้นำมาเล่าหื้อศรัทธาอี่ป้ออี่แม่ได้สดับได้ฟัง เอาแล้วเน่อ โยมแจ่มจันทร์ โยมแม่นงรัก และคนอื่นๆ เน่อ และเจ้าภาพตี้เป๋นเจ้าภาพ เอาฟังเน่อ เจ้าภาพกัณฑ์เทศน์ก็มีนางสาวกัญญารัตน์ กันตุ่น บ้านศรีเตี้ย แม่จันทา นันทสิงห์ แม่ดีโยปันเตี้ย และป้อบุญทา วรรณศรี แม่ปราณี ไฟตันทา แม่จันทา สิริลำปางเน่อ ตั้งอกตั้งใจ๋ฟังเตสน์ฟังธรรมต่อไป น้ำบ่กิ๋นเตื้อ ศรัทธาญาติโยม น้ำบ่กิ๋นเตื้อเนาะ เพราะเวลามันก็ไล่ก้นมาติ๊กๆ เนาะ ศรัทธาญาติโยมเนาะ ใผห้ามโทรสูนเน่อ เอาละ ศรัทธาญาติโยมเนาะ เอาตั้งอกตั้งใจ๋เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุเรนตวา สะมินทัสสะ ปะระมิกัญญาตา สัพพะกิเลสา สัมมาพุทธัสสิง อนุตตรัง สักกะนัง ทะหะวัตติ สัตตะโมคคัลลานิ อิ ปะยาวันตะตา อะโหสิ ภะคะวา อะระหัง สัพพะสัตตุวินาสสันตุ ภะคะวา อันว่าพระพุทธเจ้าวิชาจารณะสัมปันโน ต๋นเป๋นตี้จั้งตี้เปิ้งแก่คนและโลกตังหลาย ได้สั่งสวาธิยายคาถาอันนี้ ปางเมื่อสั่งสมปานปารมีแต่ก่อน บ่หื้อเป๋นตี้ไหว้สักการะปู๋จาแก่คนสัตตะโลกตังหลาย กันว่าปุคคละหญิงจาย ต้านผู้ฟังได้ยินได้ฟังได้สังธยายสวาธิยายน้อมสักการะปู๋จาก็ดี เอาเป๋นตี้จั้งตี้เปิ้ง ปุคคละผู้นั้นก็จักจ๋ำเริญได้สุขสามประก๋าน ปราศจากทุกข์โศกโรคภัยอุปัทวะกังวลอันตรายตังหลาย ได้สมฤทธิมั่งมีเป๋นดี หื้อต้านตังหลายเจ้าภาพจงมีอายุมั่นยืนยาว มีแต่ความสุขบ่มีทุกข์สักอันแล ตังวิจัจจานาปะนาไปนานิแปดนามุนิโต อันว่าพระพุทธเจ้าต๋นประเสริฐกว่าโลกตังสามพหุ สัพพะมิตวา อันว่าปะแปะยังพญามันติราชและเสนามันตังหลาย จยะมังคละนี อันว่าจยะมังคละภวันตุ จุ่งมีแก่ต้านตังหลาย มุนิโต อันว่าพระพุทธเจ้าต๋นประเสริฐ จินาตวาปะแปะแล้วยังอาสวะกะยักษ์ อันเป๋นเสนาบดีท้าวเวสสุวรรณมาราธิเดชยิ่งกว่าพญามารนา จยะมังคละนี อันว่าจยะมังคละตังหลาย ภวันตุ จุ่งมีแก่ต้านตังหลาย มุนิโต อันว่าพระพุทธเจ้าจินาปะแปะแต่พญานาคิลิงกัสสะวะลัง อันจ๊างตั๋วไอ อันเตวทัตป่อยมากระตำไอ พระพุทธเจ้าพระสังฆเจ้าตังหลาย จยะมังคละภวันตุ จุ่งมีแก่ต้านผู้ฟัง จุคนมุนิโต อันว่าพระปุทธเจ้าจินะปัปปะยังองคุลิมาวันตา ยังองคุลิมาลจุดไอ้กระตำไอ้มาตาแห่งตน อุกขิขัตตา จะยะมังกะตา ภวันตุ จุ่งมีแก่ต้านผู้ฟัง มุนิโต อันว่าพระปุทธเจ้าจินะปัปปะตัง สุขวาจะนัง ถ้อยกำหยาบจ๊า จินนานังจินจา แห่งนางจินจา มานาวิกา กัตตากัตตา เอาไม้กอมนะ ดังเป๋นคนมารใส่ร้ายพระปุทธเจ้า พญาอินทราเจ้าฟ้า เนรมิตเป๋นหนูมาจ้วย จะยะมังกะลา อันว่าจะยะมงคลอันเน จุ่งมีแก่ต้านผู้ฟังจุคนคน มุนิโต อันว่าพระปุทธเจ้าจินะปัปปะยัง ตมาจะนา ยังหมู่คนมาก อันทิปุตตัง อันว่ามืดมัว สัจจาวิหามานา สัจจาอันนา เสียราชจากล่าวกำติดตี้ อันว่าขันธ์อาเป๋นอนัตตา อนัตตา คือว่าตั๋วต๋น ฮู้แจ้งปฏิปัญญาได้อาเสีย ยังทิจิ จะยะมังกะลา อันเน จุ่งมีแก่ต้านตังหลาย จุผู้จุคน ปัปปะยัง นันโตปัณณจา นาคราชาปุจจา อันเตตะปัจจาปัญญาได้ เนรมิตบังอากาศอาทิตย์กันกา อุนปังอุนตัง พระปุทธเจ้าเสด็จสู่ตาวติงสา จะยะมงคลจุ่งมีแก่ต้านตังหลาย มุนิโต พระปุทธเจ้า ปัปปะแม้ยัง พระดาภกะมหาพรหมต๋นมีตุกขะอาทิตย์อันมีสาทิฏฐิปุตตะ อันว่าพญาพรหม มัตตาพรหมวิสุทธิ์ เป๋นพรหมบริสุทธิ์ มุนิโต รุ่งเรือง พิจารณา ทิฏฐานา โดยวิธีมนต์แด่จา อันตกแต่งพญาจะยะมงคล จุ่งมีแก่ต้านตังหลายผู้ฟังจุคนคนนา โยนะโย อันว่าปุคคละผู้มีปัญญา ปัญญาได้ยินได้ฟัง พาหุง ได้สวดทิยายน้อมไหว้สักการะปู๋จาแก่ปุคคละผู้นั้น ต้านผู้ฟังต้านจะปราบกับป๊นจากเคราะห์เข็ญเวรโต้ษ ได้เถิงสุขเมื่อเป๋นประโยชน์ ป๊นจากโรคภัยอันตราย บ่เต้าแต่นั้นก็จักรุ่งเรืองโดยยะถาลาภโชคลาภมั่งมีเป๋นดี มีโชคหลั่งไหลมาตุ้นเต้า มีข้าวของสมบัติทอง ก็ขอหื้อต้านผู้ฟังต้านเจ้าภาพ จุ่งมีอายุมั่นยืนยาว ก้ำจูศาสนา ทิพพญาณเถิงโมกขา เถิงสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว ปฏิจจมังคลา สัพพะพุทธา พระองค์สัพพะตัง ติวุตตะกะเตนะ โดยประก๋านดังกล่าวมานี้ พุทโธ อันว่าพระพุทธเจ้า มุปปะเปยัง พญามารเจ้าตังหลาย ตี้กำไม้สติมหาโพธิ จ๋ำเริญความจุ่มจื้นยินดี สักกะตาสักการะตังหลาย มีสันโตสะโย อันว่าปะเปยัง ข้าศึกตังหลายจุ่งมีแก่ต้านผู้ฟัง พุทโธ อันว่าพระพุทธเจ้า มัชฌิมา กะนั่งต้วมก๋าง สติปุตโต อันว่าพระมหาสติปุตตะกิจนี้ อันนั่งอุ่นใต้ก็ดี โมคคัลลาโน อันว่ามหา มหาโมคคัลลานะ อันนั่งหินทิศนา เหนือก็ดี อานันโท อันว่าพระอานันทะปะเจ อานันโทก็ดี โกฏัญโญ อันว่าโกฏัญญาปุพพโต พระเกบุตรปานั่งอุ่นวันออกก็ดี กวัมปติปยัมเจตนา อันว่าพระกวัมปตินั่งอุ่นพยับก็ดี อุปาทิจา อันว่าพระอุปาทิเถระ ทิพพะเขนัง อุณดีก็ดี กัสสโป มหากัสสปะ เตตะขะโน โยนัง อุณอัคคเนย์ก็ดี ลาหุโร เจวะ พระราหู เตน อิเสสานัง อุณอีสานก็ดี ปะอาติยา เจ้าตังหลายก็ย่อมปะแป เป๋นปุตตะมังกะตะโย ปุคคโล ได้ฮู้แล้วนอบน้อมสักการะปู๋จา ปะอาติยะเจ้าตังหลาย โย ปุคคโล อันว่าปุคคละ ทุกขะดอดเนโต ก็มหาทุกข์อันอุปัทวะกังวลอันตรายตังหลายบ่ได้สักเตื้อ ย่อมมีเตจาริตมากนัก โหนตุสัพพะตา สัพพะตา อันว่าความสุขสวัสดีจุ่งมีแก่ต้านตังหลายทุกเมื่อแล ปัญญาลักขะตุ อันว่าบุญตังหลายจุ่งมาฮักษายังต้านเจ้าภาพผู้ฟังตังหลาย อันว่าความสุขสวัสดีสมฤทธิและบุญตังหลายจุ่งมีแก่ต้านตังหลาย นะโมเม ปะทุตะโต อันว่ากิริยาน้อมซึ่งพระพุทธเจ้าปุคคละ เดโตคะเน อันว่ากิริยาไหว้ซึ่งพระเจ้า เลตาติอาคเนยโย นะโมเม กะปุตโต ซึ่งพระเจ้ากัสสปะ ตะกิเน อุนไตก็ดี กิริยาน้อมไหว้แห่งเจ้า ชื่อว่าพระเจ้ามังคละ อาเท นะโมเม กิริยาอุตตะเร น้อมไหว้ยังพระสิกยมุนี อุนเหนือนา ปังกะอิสะเน น้อมไหว้ก็ขอหื้อเป๋นมังคละแก่ต้านตังหลายจุคนคนนา อากาเส กิริยาน้อมไหว้ซึ่งพระเจ้า สะระณังกะ เบื้องบนหนอากาศ เอเต พุทธา อันว่าพระพุทธเจ้า องค์อันติสาติปจิตอานา เฮือนนาปุตตาโลกะเย อันว่าอันหาพยาธิบ่ได้สักอัน ก็ขอหื้อต้านตังหลายอยู่เย็นเป๋นสุข ปะระเมนุภาเวนะ อาคณาตัสสะ เมตตโย พุทธเจ้าจักมาไปนา จื้อว่าอริยะเมตไตร ต๋นมียศมากนัก เสนามันตังหลายก็ไปหนีไปอยู่ทิศาทิศน้อยใหญ่ กับหายไปบ่เสร็จหล่อก็มี สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ โดยเตจาอานุภาพแห่งพระพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆะเจ้าตังหลาย จุ่งมาอุปเดช จุ่งมาเป๋นตี้จั้งตี้เปิ้งแก่คนตังหลาย แม่นนาว่าเขหัง คือว่าหอเฮือนตี้อยู่ตี้อาศัย วัดวาอารามก็ดี อยู่บ่ม่วนกิ๋นบ่หวาน อันเกิดเคราะห์เวรเกณฑ์โต้ษ อยู่บ่วุฒิจ๋ำเริญก็ดี โดยเตจะคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า ก็จะระงับกับหายไปโดยเคราะห์เกณฑ์เวรโต้ษ สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะอันตรายตังหลาย ก็หื้อวุฒิจ๋ำเริญ กิ๋นหวานตานม่วน กำจูศาสนา ไปใจ๋ จยมงคล จงมีจยมงคลแก่ต้านตังหลาย ภวันตุ จุ่งมีแก่ต้านตังหลายนั้นเตอ ลักขณะเส พระเตตา อันว่าเตจะแห่งเตจะแห่งเตวบุตรเตวดา อารักษ์พญานาคเจ้าก็ดี จยะจยัง จุ่งบังเกิดวุฒิจ๋ำเริญนา อันว่าหมู่พญาพรหมตังหลายก็ดี จยะจยัง จุ่งบังเกิดแก่วุฒิแก่ต้านตังหลาย พรหมขันนา อันว่าหมู่พรหมตังหลาย จยะจยัง จุ่งบังเกิดจ๋ำเริญ สวัสดีแก่ต้านตังหลาย ทุกเมื่อตาตี้จุ่งมาปะแปะหื้อต้านตังหลาย จงอยู่ดีมีสุข ขอหื้อต้านตังหลายป๊นจากตุ๊กข์ตังหลาย สมเด็จเตจะแด่นา จะยะกะตะสูตร อุบาสกา อุบาสิกา หื้อปากั๋นตานรักษาศีล ฟังธรรมจะยะมงคลอันประเสริฐอันนี้โอนโต จงหื้อมีในกาละทุกเมื่อเต๊อะ เตสัง วาเตวะสะ อันว่าเตวดาเจ้าต๋นมีเตจะติดอานุภาพนักนัก ปะสันตุ จุ่งมายังกายะกะสุข คือว่าสุขตางก๋ายอันมีในต๋นตั๋วของต้านตังหลายก็ดี เจตสุขะสุขอันมีในจิตใจ๋ก็ดี ยัตถา อะระหัง จุ่งบังเกิดแก่ต้านเจ้าภาพจุคนคนนา ตี้ได้เป๋นเจ้าภาพในก๋านเตสน์วันนี้ก็หมายมี นส กัญญา แม่จันตา แม่ดี โยปันเตีย ป้อบุญตา วรรณศรี แม่ปานี ไฟนันตา แม่จันตา สิริลำปาง และต้านผู้ฟังจุคนคน จงมีแต่ความสุขความเจริญนา สุขมีในใจ๋ก็ดี ยัตถา อะระหัง จุ่งเป๋นใหญ่น้อยแก่ศรัทธาญิงจาย กาละบัดนี้ สัพพะ สัพพัตตา สัพพะตา สัพพะเคราะห์ สัพพะพยา สัพพะทุกขา สัพพะโรคา วินาสสันตุ จะยะสิทธิ ธนัง ลาภัง โสตถิ ลาภัง สุขัง พลัง สิริ จะ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวะ สิทธิ ภะวันตุ เต นิฏฐิตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย ตี 5:25 นาทีละศรัทธาญาติโยม ตี 5:25 นาทีละ ต๋อนนี้นะ ตี 5:25 นาทีแล้ว อาตมาภาพยังบ่เปิดสายเตื้อเน่อศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม เปิ้นจะหล่อเตียนตี้วัดแม่ฮ่องคายเนี่ย ก็จะไปลืมเน่อ ต๋ามตี้ต้านพระครูอภิวัฒนวิกรม ได้ประกาศตางเฟซตางไลน์ขึ้นสีขาวเฮา แล้วก็วันตี้ 15 นะ ศรัทธาญาติโยม 15 มิถุนา เปิ้นก็จะไปวางศิลาฤกษ์ตี้วัดดับภัย รถตู้ก็จัดหลาย ศรัทธา อาตมาภาพก็ฮับปากต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ว่าจะนำศรัทธาไป 10 คน เปิ้นหื้ออาตมานำไป อาตมาภาพก็จะนำไปร่วมงานบุญงานกุศล เปื้อเป๋นสิริมงคลกับตั๋วเฮา ศรัทธาญาติโยม วัดดับภัย ดับทุกข์ ดับโศก ดับโรค ดับภัย ศรัทธาญาติโยม ของอี้มันบ่แน่นะ ศรัทธาญาติโยมเนาะ กิ๋นข้าวงายสัก 10 โมง เฮาก็จะล่องกั๋นไป ศรัทธาญาติโยม บุญใดกุศลใดตี้อี่ป้ออี่แม่ ศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพ ก็ขอเจิญจวนศรัทธาเน่อ ปี๋นี้เปิ้นหล่อเตียนตี้วัดแม่ฮ่องคาย วัดตุ๊ลุงแดง ก็อาตมาภาพมีโอกาสก็จะได้ไปร่วมตวย จะไปเวลาไหนก็มันบ่แน่ ศรัทธาญาติโยม ยิ่งเฒ่ายิ่งอายุนัก ยิ่งมีหน้าตี้เนี่ย ในต๋ำบล ศรัทธาญาติโยม ต๋ำบลสันติสุขนะ โอ้ งานมันนัก ศรัทธาญาติโยม งานหลวงนะ เฮาเป๋นหัวหน้าแล้ว เฮาต้องเข้าทุกกลุ่มชน เข้ากลุ่ม อสม. เนี่ย มันมีงานตึงวัน ศรัทธา กลุ่มผู้สูงอายุ กลุ่มป้อหลวง กลุ่มแม่บ้าน อย่างวันนั้นก็อาตมาภาพพร้อมด้วยคณะสงฆ์ในต๋ำบลสันติสุข อาตมาภาพพระครูวรธรรมนาถ เจ้าคณะต๋ำบล ขอกราบขอบพระคุณพระสงฆ์องค์ข้าเจ้าในต๋ำบลสันติสุขตี้ได้ไปร่วมสร้างบุญสร้างกุศล ไปจ้วยน้ำท่วมตี้บ้านสบอาว หมู่ตี้ 4 ต๋ำบลสันติสุข โดยกั๋นภายนอกนั้นก็มีหมายมีป้อกำนัน ป้อกำนันแดง ต๋ำบลสันติสุขเฮา ตี้ได้ไปเป๋นประธาน พร้อมด้วยผู้ใหญ่บ้าน กำนัน อสม. ศรัทธาญาติโยม และตุ๊เจ้าไปทุกวัน ก็ขอบคุณต้านพระครู ต้านปลัดคุณสัมปันโน โดยตี้ได้บริจาคเป๋นปัจจัย พร้อมด้วยบริจาคก้าน้ำ เป๋นตั๋วตั้งตั๋วตี๋ ศรัทธาญาติโยม เมื่อเปิ้นไปแล้วอาตมาภาพบ่ไปก็ได้ จ๋ำเป๋นต้องไป ศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นเป๋นตั๋วตั้งตั๋วตี๋อะ ฮ่วมกั๋น เปิ้นตึงว่าเฮาจ้วยกั๋นนะ ศรัทธาญาติโยม บุญใด กุศลใดตี้เฮาทำไว้ หื้อคนได้เปิ้นได้มีความสุข เฮาก็จะต้องมีความสุขแน่นอน ศรัทธาญาติโยม ก็ขอบคุณป้อกำหลวง ป้อกำนัน อสม. ในตำบลสันติสุขตี้ไปร่วมกั๋น เฮาตึงจะอยู่ร่วมกั๋นเยียะๆ ศรัทธาญาติโยม ก็ถ้ามีก๋านมีงานของคณะสงฆ์ เฮาก็จะร่วมกั๋นแบบเนี้ย เนี่ยเปิ้นบอกว่าบุญกุศลมันหนีกั๋นบ่ป๊น ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม ส่วนงานหล่อเตียนตี้วัดแม่ฮ่องไคร้ วัดตุ๊ลุงแดง วันนั้นประชุมก็บ่ได้ไปฮ่วมเปิ้น แต่อาตมาภาพ ถ้าเปิ้นหล่อเตียนหรือว่าไปตานก็คงจะได้ไปร่วม ศรัทธาญาติโยม ถ้าสังขารมันยังดีปกติเนาะ มันบ่แน่บ่นอน อายุ 63 แล้ว ศรัทธาญาติโยม ส่วนงานของอาตมาภาพนั้นก็จะสืบจะต๋า 63 ประเพณีสรงน้ำพระธาตุ ปี๋นี้จัดแบบว่าแบบกระเป๋าหิ้ว ศรัทธาญาติโยม ก็บ่มีลิเก บ่มีซอสักอย่าง สืบจะต๋าแล้วก็แล้ว ศรัทธา แล้วก็จะบวชตุ๊พระไว้สืบทอดพระพุทธศาสนาหื้อสองต๋น เป๊กตุ๊เจ้าใหม่ เนี่ย ศรัทธาญาติโยม ก็ขอบคุณศรัทธาญาติโยมตี้อยู่ไก๋ ก็หมายมีศรัทธาคุณธนกร พรอำพุน ตี้จะมาเป๋นประธานร่วมกับอาตมาภาพ คุณคณุภา คุณญาณเดช และศรัทธาต้านผู้ฟังหลายผู้หลายคนตี้จะมา โยมสมพร รัตนัง เจ๊มวย ตี้จะมาได้เป๋น นี่โยมเจ๊ โยมสมพรก็ว่าจะตั้งผ้าป่าน้อยเป๋นก้านน้ำก้าไฟหื้ออาตมาภาพ ก็ศรัทธาญาติโยมก็ แม่อำพรโทรหาโยมสมพรเน่อ แม่อำพร แม่อำพรโทรหาโยมสมพรตี้โทรมาหาอาตมาภาพ อยู่บ้านต๊องฝาย สันทราย อาตมาภาพก็ยังบ่หันบ้านต๊องฝายสักเตื้อนะ ขนาดบ้านโยมธนกร พรอำพุนเนี่ย ศรัทธาญาติโยม เปิ้นมาหาอาตมาภาพสี่เตื้อเลยนะ เปิ้นเป๋นคนไทย ศรัทธาญาติโยม แต่ก่อนนี่เปิ้นอยู่กรุงเทพฯ อยู่ต้าเฮือ อยู่ต้าเฮือแล้วก็ โอ้ ชีวิตของเปิ้นนี่ก็นักแก่เน่อ ศรัทธาญาติโยม ผ่านมากู้สิ่งกู้อย่าง สุดท้ายก็มาลงตี้ธรรมะ อาหารตางใจ๋ โยมธนกรก็ว่าอาหารตางปากนี่ก็กิ๋นมานักเลย ตั้งแต่กิ๋นอาหารตางใจ๋เนี่ย ท่านพระครู ท่านพระครูก็ โอ้ ผมก็ได้ครอบครัวตี้อบอุ่น โยมคณุภาเนี่ยเปิ้นก็ได้สามีตี้ดีเกิดขึ้นในครอบครัว ครอบครัวเปิ้นได้อบอุ่นเนี่ย ศรัทธาญาติโยม ก็ขอหื้อบุญกุศลตี้โยมธนกร โยมพรอำพุน พร้อมด้วยปี้น้องคณะศรัทธาญาติโยมต้านผู้ฟังได้ทำเนี่ย ก็ขอหื้อเป๋นเกราะแก้วไขกำมาปกอำสัมปรักษายังตนตั๋ว ครอบครัวของต้านผู้ฟังตี้ฟังอาตมาภาพ อยู่ตางเมืองฝางก็มีโยมแม่เสาวรักษ์ พิวงศ์เนี่ย อยู่ตางแม่บัวพัดเขา แม่จงดีเขา โยมกนกพิชัยนาเขา ตี้ฮู้จักอาตมาภาพ แต่เปิ้นมีงานอาตมาภาพบ่ได้ไป เพราะสังขารนี่แหละ ศรัทธาญาติโยม ก็เอาบุญเป๋นตี้ตั้งเนาะ ก็ขอหื้อเป๋นบุญเป๋นกุศลเน่อ ศรัทธาญาติโยม วันตี้ 10 เฮาปะกั๋นตี้วัดหนองเหียง ใผเอาโรงทานมา อาตมาภาพก็ขออนุโมทนา โยมธนกรว่า ผมว่าจะเอาโรงทานไปให้ท่านพระครู บ่จ๋ำเป๋นนะโยม มันก๋าย มันก๋าย มาตั๋วบ่ดายพอละ เนาะ มาตั๋วบ่ดายก็ได้ มาหื้อหันหน้าหันต๋า อันนี้ก็จะมาจากกรุงเทพฯ ก็มี ศรัทธาญาติโยม อนุโมทนาสาธุเน่อ สำหรับน้ำธรรมกำสอนนี่ ศรัทธาญาติโยม ต้านเจ้าภาพตี้อาตมาภาพก็ได้ว่า นางสาวกัญญารัตน์นะ กันตุ่น แม่จันทา นันทสิงห์ แม่ดี โปเตี้ย โบปันเตี้ย ป้อบุญทา วรรณศรี แม่ปานี ฝ่ายตันตา แม่จันทา สิริมาปาง กะกำกะเกียมน้ำหยาดไว้ ก็ได้เอาธรรมตี้ว่าไจยะตังเจ็ด เตศน์สะเดาะเคราะห์ อุบัติ ทุกข์โศกโรคภัย สืบจะต๋า คนสืบจะต๋า บ้านสืบจะต๋า เมืองสืบจะต๋า วัดวาอาราม ตี้อยู่ตี้กิ๋นตี้เฮาบ่สุขสบาย ไร้เสนียดจังไร ก็บ่จ๋ำเป๋นต้องมาสรุปละ ศรัทธาญาติโยม เป๋นธรรมมงคลตี้เฮาได้ฟังแล้ว มันก็เป๋นมงคลกับศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาต้านผู้ฟังเฮาทุกท่านทุกคน บ่าเดี่ยวนี้ก็ตี 5:30 นาที ศรัทธาญาติโยม ตี 5:30 นาที ศรัทธาญาติโยม ก็เดี๋ยวศรัทธาญาติโยมจดเบอร์ไว้เน่อ จดเบอร์นะ ห้ามโทรเข้าเครื่องใหญ่นะ ขอความเมตต๋า ศรัทธาญาติโยม อันวันนี้เฮาก็จะอู้ว่า อยู่ตี้ไหน อยู่บ้านนั้น ฟังรายก๋านต้านพระครูอยู่เน่อ งานวันตี้ 10 จะมาร่วมบุญเน่อ ขอบคุณโยมแจ่มจันทร์ ศรีล้อม ตี้นำโฮงทานเน่อ อนุโมทนาสาธุตวย โยมแจ่มจันทร์ ศรีล้อม อยู่บ้านส้มป่อย สันป่าตอง ตำบลอะหยังก็บ่ขุนหวาน จะนำโฮงทานมา ก็ขอหื้อมีกิ๋นมีใจ๊ เจ็บตี้ไหน ปวดตี้ไหน ครอบครัวก็หื้อมีครอบอบอุ่น มีลูกมีญิงก็หื้อได้เป๋นคุณญิงคุณนายเน่อ มีลูกป้อจายก็หื้อได้เป๋นนายร้อยนายพันเน่อ โยมแจ่มศรีล้อม และอนุโมทนากับโยมแม่นงรัก พิทองจา กับทีมงานตี้จะได้มาจากเครื่องสืบจะต๋า ศรัทธาญาติโยม อันยังบ่ได้บอกเบอร์เลยโทรมา อ้าว ฮับก็ฮับ อ้าว เจริญปอน ประกาศ เจริญปอน ครับ ครับท่าน เออ ป้อบุญธรรม รออยู่หั้นนะป้อเนาะ ฮะ นึกว่าลืมกั๋นไปเหีย บ่ลืม บ่ลืม บ่ลืมนาย บ่ลืม บ่ลืมตึงป้อ บ่ลืมตึงแม่ บ่ลืมตึงอี่ปี้ตี้เปิ้นมาวัดเนี่ยกะ มีในใจ๋ตลอดป้อบุญธรรม ไปวันนี้ฝนตกก่อ โอ้ ฝนตกมานี่ 2 วันแล้วครับ อ๋อ เวียงป่าเป้า ตื่นเจ๊าเนาะ ตื่นมากี่โมง ฮะ ฝนนี่ตกอยู่ก้า ตกตะวาดกำ ตกสุยๆ อ๋อ ก็ฮักษาสุขภาพเน่อป้อเน่อ ครับ บุญฮักษาเน่อ ท่านก็เช่นกั๋นเน่อ เออ ฮักษาสุขภาพตวยเน่อ ฮักษา อนุโมทนาสาธุเน่อ ครับ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า แม่ ท่านพระครูเจ้า แม่หยัง แม่นิดเจ้า แม่นิดโป่งหนอง โอ้ มาเจ้า แม่นิดโป่งหนอง เวียงป่าเป้า เจ้า บุญฮักษาแม่เน่อ เจ้า เจริญปอน ท่านพระครูก็ฮักษาสุขภาพตวยเน่อ เจ้นเดียวกั๋นเน่อแม่เน่อ เจ้า บุญฮักษา สายต่อไป เจริญปอน เอ้า มา 087177 เอ้า บ่ใจ้ 082885722 5 เจริญปอน เจ้า นมัสก๋านเจ้าพระครู แม่พรว่าจะได้ สันก๋ำแปง เจ้า ฟังวัดไทยดีเจ้าอะ เออ ดี ดีแล้วเน่อ สันก๋ำแปง เจ้า บุญฮักษาเน่อ เจ้า นมัสก๋านเจ้า เจริญปอน ฮะ อย่างแม่พรนี่เน่อ เจริญปอน นมัสก๋านครับ พระครูครับผม อุบาสกไพ จากคนต๋าบอดศูนย์ฝึกอาชีพแม่ริมครับ ไอ้เบล ไอ้เบล ไอ้เบลว่าจะได้ น้องกบครับ เออ น้องกบ ไอ้กบ ไอ้กบ โอ้ ฟังกันเมินเลยอ่ะ โอ้ ครับผม ไอ้กบ วันนี้อยู่ตี้ไหน อยู่ ตอนนี้อยู่ตี้ พักอยู่ตี้แม่โจ้ครับผม เออ แม่โจ้ ไอ้เบลนี่อยู่ปุ้นลำปางเนาะ ครับผม ครับ โอ้ ได้ทำงานหยังต๋อนนี้ไอ้กบ ตอนนี้ก็ร้องเพลงโตยครับ จัดรายการวิทยุโตยครับผม ขึ้นแม่โจ้ครับผม โอ้ อนุโมทนาสาธุเน่อ ครับผม นมัสก๋านครับผม เจริญปอน ไอ้กบ แบบเป๋นนักจัดรายก๋าน เจริญปอน สายต่อไป เจริญปอน ไหว้สาครับ โอ้ ป้อหนานประเสริฐ น่าน พี่สาว ขอบคุณครับ โอ้ เสียงแจ้วๆ ประโยชน์ดีครับเนาะ ชัดเจนดีเนาะ เออ ป้อหนานประเสริฐ ครับ บ้านเสนียงนี่อยู่ไก๋กั๋นก่อ มันก็อยู่เวียงหมดครับ อ๋อ อยู่ในเวียง ครับ อ๋อ มันจากอำเภอนาน้อยไปก็ ก็เข้าไปในกลางเวียงหมดครับ อ๋อ เปิ้นอ่านบ้านเสนียงเขามานี่บ่อยเน่อ เออ เนาะ ครับ ครับ บุญรักษาเน่อ ครับ ที่มันอยู่อำเภอนาน้อยนะครับ อ๋อ บุญรักษาเน่อ ครับ เจริญปอน มีชุดนะครับเน่อ เจริญปอน อ๋อ เจริญปอน ครับ แม่บัวพัด ครับ เจ้า แม่บัวพัด อนุโมทนาสาธุแม่เน่อ ฝาง เจ้า ฝนตกก่อ ตกวันเนี้ย ตกแต่ว่า แต่ว่า เออ ตกกัน ฮักษาสุขภาพเน่อแม่เน่อ เจ้า บุญรักษา เจริญพรเน่อ เจริญปอน อ้าว สายต่อไป เจริญปอน เจริญปอน เอาใหม่ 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 เออ เออ เดี๋ยว ไม่ได้นะ เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่บัวลอย บ้านจบก้อ ตำบลตะก้อ อำเภอแม่สวยเจ้า อ๋อ แม่บัวลอย เจียงฮายเนาะ เจ้า แม่ฟังตลอดเนาะ เจ้า ฟังทุก วันอาทิตย์เจ้า บ่ได้ บ่มีเบอร์โทร เบอร์อันนั้นน่ะ เบอร์ธนาคารน่ะ จะไปทำบุญตวยอะเจ้า อ๋อ แม่อัน เออ แต่เนาะ มันบ่มี เฮาบ่ได้นี้กั๋นนะ ถ้ามีเบอร์ เจ้า ถ้ามีโป้ เบอร์โป้บุญธรรม ถามโป้บุญธรรมฮะ เออ ป้อบุญธรรมเจ้าก็ใค่ได้กั๋นนะ เบอร์โทรเปิ้นนะ เออ บ่มีอะ อยู่ใก้กั๋นตี้แต๊อะ อ๋อ เจ้า เออ ได้ผ่อแม่เบอร์ อันนี้เบอร์ตั๋วนี้ เจ้า อันนี้ เจ้า เดี๋ยวก่อน เดี๋ยว ถ้าท่านออกอากาศ ออกรายก๋านเรียกไปมาเจ้า เออ ได้โทรหาแม่ เจ้า เจ้า สาธุ ฟังตลอดเจ้า เจริญปอน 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 เจริญปอนเน่อ ศรัทธาญาติโยม มาใหม่ มาใหม่ มาใหม่เน่อ มาใหม่เนาะ เดี๋ยวก่อน เจริญปอน เจริญปอน แล้วก็พระครูวรธรรมนาถเลยครับผม อันนี้ไอ้เบลกั๋นเนี่ย ครับผม อ๋อ ไอ้เบล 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 ลำปางเนี่ย ฟังอยู่ ฟังอยู่ครับ แล้วก็ฟังคลื่น 106.50 วัดบุญวาทย์นะครับ อ๋อ ดีเน่อ ตื่นตั้งแต่ตี 2 ไว้แล้วฟังทุกวี่เดือนหน้ามาแล้วครับ เออ ดี อนุโมทนาเน่อ จะได้กำลังใจท่านอยู่ไปรายการไปเมินๆ ครับ สุขภาพแข็งแรง 103 ครับผม เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่บุญปั๋น ต้าเหียง ห้วยงูในเจ้า โอ้ แม่บุญปั๋นนี่ได้ยินจื้อเจื้อนเนี่ย แม่บุญปั๋น ว่าฮู้จัก เดี๋ยววันตี้ 10 นี่ปะกั๋นเจ้า เออ แม่จะมาตวยใผ มาตวยแม่โยมกนกพิษเจ้า อ๋อ อนุโมทนาสาธุเน่อ โยมกนกพิษ เจ้า อ่ะ บุญรักษาเน่อ โอ้ โยมกนกพิษเปิ้นมีงาน อาตมาแทบบ่ได้ให้ไปใช้หนี้สักเตื้อเนี่ย มันละสังขารนะแม่เนาะ เจ้า มาสืบจะต๋า แม่สืบจะต๋าเน่อ อันนี้เมืองฝางนี่เน่อ เจ้า บุญรักษา เจริญปอน เจ้า เอ้า ฟัง แม่บุญปั๋น ห้วยงูใน ศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่สมฤทธิ์เจ้า แม่สมฤทธิ์ แม่สมฤทธิ์ เจ้า สมฤทธิ์ แม่สมฤทธิ์อยู่บ้าน อยู่อำเภอเวียงสา จังหวัดน่านเจ้า โอ้ เวียงสาเนาะ น่าน เจ้า แม่ เจ้า แม่ฟังหลายคนก่อ เจ้า ฟังทุกวัน อ๋อ บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า อ๋อ เจริญปอน โอ้ แม่บุญปั๋น ห้วยงูใน โอ้ อาตมาภาพเนี่ย ไปเมื่อตานเตียนนะ ศรัทธา เมื่อตานเตียนนะ เอ้า สายต่อไป เจริญปอน แม่หยัง แม่ศรีวิไลเจ้า โอ้ แม่ศรีวิไล ดอยสะเก็ด แม่ศรีวิไล ศรีวิไล เจ้า แม่ศรีวิไล เจ้า บุญรักษาแม่เน่อ เจ้า สาธุเจ้า เจริญปอน เอ้า เจริญปอน ดอยสะเก็ด เจริญปอน เจ้า เจ้า ท่านพระครู แม่เพ็ญ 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 ว่าจะได้ ชัดเจนดีเด้อ เจ้า ท่านพระครูเด้อ เออ ได้ยินแล้วเนาะ เจ้า ได้ยินแล้วเจ้า พอใจ๋แล้วเนาะ พอใจ๋ละ พอใจ๋ละ บุญรักษา เจ้า เจ้า เจริญปอน เจริญปอน เนี่ย เอาคนนอกคนน้อย ศรัทธาได้ แต่ไม่ลาแล้วเนอะ เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ กดแต่กดว่าก๋ำลังจิต หัวมือปอแปบอะ แม่หยัง แม่ไข่แก้ว วงคำเจ้า บ้านหลวงปางห้า ตำบลนครศรี โอ้ แม่ไข่ เจ้า แม่ไข่แก้ว สบายดีเนาะ สบายดีเจ้า ท่านพระครู ฝนตกก่อเจ้า ตกก่ะ มี เอา วันตี้ 10 ก็ลองมาแอ่วกับแม่ไข่แก้ว เน่อ ถ้ามีโอกาสนะเน่อ เจ้า มันไปเนี่ยว่านะคะ มันมีอะไรไปส่งให้หลวงครู ก็ได้เอาเครื่องบินน้อยไปฮับเน่อ ถ้ามีโอกาสจะได้ไปเอี่ยหา เอ้า เจ้า บุญรักษา เจริญปอน อ้าว เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่ น้อม แม่น้อม แม่น้อมแม่ว่า เจ้า แม่น้อมต้าจ๊าง ฟังตะกี้เนาะ โอ้ ตั้งแต่เจ๊าแล้วเจ้า เจ้า ตั้งแต่เจ๊า บุญรักษาแม่เน่อ โอ้ คนโทรนักแม่ มาทีๆ ดู เจ้า บุญรักษาเน่อ เอ้า มาสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกัณฑ์นัดเจ้า ว่า มีอะไร เจ้า วันนี้ขอบคุณหลายเด้อ ตี้ต้านนั่งสองรอบนะเจ้า ยายใค่หื้อต้านเอาอันนี้มาแจมนะเจ้า ยันทุนนิมิตตังนะเจ้าเนาะ อ๋อ มันเป๋น พุธสูตรปิงมงคลนะเจ้าเนาะ ได้ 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 วันหน้ามาแจ้ง วันหน้า วันหน้า เวลามันก็บ่ใค่นักเนี่ย บุญรักษาเนาะ รับทราบเน้อ เจริญพร อ้าว ไปแล้ว แม่น้อยหายแป๊บไปแล้ว เปิ้นบอกว่าบทยันทุนมาเน่อ เหลียวผ่อนาฬิกากะต๋ากั๋น พอกั๋นนี่กั๋นลุไปกี่กำ ศรัทธาญาติโยมเนาะ เวลาเปิ้นก็จะหมดแล้วนะ ได้จะลาแล้วนะ เจริญพร แม่หยัง แม่หลง โอ้ แม่หลง เจ้า หลงลี้ แม่หลงลี้ เจ้า เจ้า ฝนตกก่อ ตกจะว่าห้ามเจ้า ตกจะว่าละ เห็ดถอบมีก่อ โอ้ เฒ่าหมดเลยเห็ดถอบอะ โอ้ หมาเห็ดถอบหนุ่มมาส่งหนองเหียงพ่องเนี่ยแม่หลง เปื้อไปซื้อ อันนี้ก่อนนะ แม่มาเอามาส่งหื้อหนองเหียงพ่องหรอก แม่คิดไปเก็บ มันเก็บได้แต่ขายหมด บุญรักษาเน้อ เจ้า บุญรักษาแม่น้อม แม่ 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 จะมีเปนเลิกก้าลำปางอะ มันลำปางเนี่ย ยิ่งอยู่หนองเหียงเพ่ก้า เจียงมอย มีเปนเลิกอย่างเห็ดถอบอะ บ่มีนะ ขอเอาของแม่หลงนะแม่ บ่มีลาบเดียวไปแล้วมัน อยู่ดี ยินดีเน้อแม่หลงเน้อ เจ้า สวัสดี เอาละ ศรัทธาญาติโยมบ่ต้องโทรแล้วเน้อ ศรัทธาเนาะ ประเด็นนี้เฮาจะต้องออกก่อน 10 นาทีนะ ศรัทธาญาติโยม เฮาต้องไว้ต้าหื้อแหม 10 นาที ต๋ามตี้ได้อู้กั๋นไปเนาะ มันยังมีมาบ่ฮะ 332 เจริญปอน กราบไหว้สาเจ้าทุกท่านพระครู แม่ศรีทอน เจ้า ฟังอยู่เจ้า ฟังอยู่เนาะ แม่ศรีทอน แม่ศรีทอน เจ้า ชัดเจนดีเน้อ ชัยปราการจะมาว่างานพู้นหือเนี่ย ถามเปิ้นหั้นกะ ถ้าเอาแม่ว่านะ เปิ้นบอก เปิ้นว่าเปิ้นบ่มีเวลา ฮะ บุญรักษาแม่ศรีทอนเน้อ เจ้า ไหว้สาเจ้า เจริญปอน เอาละ ศรัทธาญาติโยมเนาะ อาตมาภาพขอปิดสายลับก่อนเน้อ ขอความเมตต๋า เฮาก็โทรติดหน้าเนาะ ติดหน้าติดใน ถ้าบ่ต๋ายตึงปะกั๋นเน้อ อาตมาภาพอนุโมทนาสาธุเน้อ ป้อบุญธรรมเวียงป่าเป้า แม่นิดโป่งหนอง แม่หมอศรัทธา เอา ฮับหน่อย เอา เจริญปอน ไหว้สาเจ้าต้าน แม่หยัง แม่สายดอยเต่า โอ้ แม่สายเมินแล้ว แม่สายปะโทเนี่ย เจ้า ว่างแล้วนี่โทรมาก่อน แล้วมันเหมือนมันมีสัญญาณช่วงฝนตกหั้นนะเจ้า วันนี้แม่สายฟังแล้ว อันสถานีอะหยังเนี่ย สถานีลี้เจ้า สถานีลี้กะ บ่ใจ้ดงดำเนาะ บ่ใจ้เจ้า เอ๊ะ ดงดำเปิ้นก็เปิดกะ คันนี้ข่าวว่าเปิ้นเปิดเนี่ย บ่ฮู้นะ ลองคอยถามเปิ้นเต๊อะ โอ้ แม่สบายดีเนาะ สบายดีเจ้า กึ๊ดเติงหาเหมือนกั๋นนะ ต้านโทรมาบ่ติด อ๋อ ถ้าจะเป๋นก็ฟ้าก็ฝนเนาะต้าน เนาะ ก็ฟ้าก็ฝนเนี่ยเน้อ นี่ได้ก็มีโอกาสมาแอ่วหาเน้อ เจ้า อนุโมทนาบุญนะเจ้า ตี้หื้อธรรมะเจ้า เจ้า เจ้า เจริญปอน แม่สาย แม่สายดอยเต่า ศรัทธาญาติโยม ปวดแปลงสามแปลงสี่ ปุ้นท้ายปุ้นนะ แม่พรสันกำแปง ไอ้กบ แม่โจ้ ป้อหนานประเสริฐ แม่บัวพัดฝาง แม่บัวลอย เจียงฮาย ไอ้เบล ลำปาง แม่อุ๊ยปัน แม่อุ๊ยปัน ห้วยงูนายจะมางาน อ้อ เอามา หมด มันจะเวลาหมดแล้วนะ อ้อ เจริญปอน ครับ พาย กรครับ ฟังอยู่ครับผม โอ้ ธนกร ธนกรได้ยินนะเนาะ ได้ยินครับผม บุญรักษาเน้อ ครับ นมัสการ จบรายการสุดท้ายปอดีปอเน้อ ครับผม จบ อนุโมทนาสาธุเน้อ เจริญปอน โยมธนกรโทรมาสุดท้าย แม่บุญปัน ห้วยงูนาย กับกรมกนกพิชัยนา เปิ้นจะมา โอ้ อนุโมทนา งานเปิ้นมี อาตมาฮับได้ไป ให้ได้ปัจจัยนี่เพิ่มเติมเลยเน้อ โยมกนกพิชัยนา ถ้าจะได้ปัจจัย เอ้า ต่อไปก็จะพยายามเนาะ บ่ได้ไปวันงานก็จะไปหลังงาน เอา อนุโมทนา ไปกู้ตี้ ศรัทธาญาติโยม ถ้าเปิ้นมีกฐินก็จะไปฮ่วมเปิ้นเนาะ แล้วก็แม่สมฤทธิ์ เวียงน่าน แม่สิทธร โยมธนากรน่าน อันนี้จะมางาน แม่ศรีวิไลดอยสะเก็ด แม่เพ็ญต้าจ๊าง แม่ไข่แก้วลำปูน แม่น้อมต้าจ๊าง แม่หลวงลี้ และแม่สายดอยเต่า อนุโมทนา แม่สายมีแอ่วเน้อ บ่มีซ้อม มีสักอย่างแบบคนตุ๊กนะ ก็ทำบุญแต๊ๆ สืบจะต๋า 63 64 64 แหมเตื้อง ก็บ่าเดี่ยวนี้สังขารก็นักแก่ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพขอบคุณปี้น้องอำเภอฝาง ไชยปราการ ว่าจะใด แม่ริม ว่าจะใด ก็โทรมาหาเน่อ โทรส่วนตั๋วได้ ก็อนุโมทนากับโยมแจ่มจันทร์ ศรีล้อม ตี้จะเอาโรงทานมา จวนปี้น้องส้มป่อย ถ้ามีงานอาตมาภาพก็จะไปฮอมบุญแหม โยมแม่นงรัก พิทองจาก็จะมาจัดดาเครื่องสืบจะต๋าหื้ออาตมาภาพพร้อมด้วยทีมงาน อนุโมทนาสาธุ วันนี้อาตมาภาพขอนำรายการมรดกธรรมกำเมืองจากอี่ป้ออี่แม่ไปก่อนเนาะ ติ๊ดหน้า ติ๊ดใน ติ๊ดต่อๆ ไป อาตมาก็จะมาพบปะศรัทธาญาติโยม ขอบคุณโยมธนกรเน่อ ขอบทุกท่านทุกคนโตย อนุโมทนาสาธุ ขอบุญรักษากั๋นกู้คู่กู้คน ตั้งแต่วันนี้สัพพะทุกข์โศกโรคภัยไข้เจ็บนานาต่างๆ ก็อย่าได้มาก้าวก๋ายในจีวิตและครอบครัว แม้นว่าผู้ใดผู้นึ่งจะก๊าจะขายก็หื้อปันร่ำปันรวยเน่อ ถ้าเป๋นจาวไฮ่จาวสวนก็หื้อได้พืชผลหื้อดี หื้อได้ขายหื้อมีก๋ำไร หื้อมีก๋ำไรเน่อ สุขภาพสมบูรณ์กั๋นกู้คู่กู้คน สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้า ตรัสเตสนาเป๋นภาษาบาลีว่า จยสิทธิธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัญจะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง